초속 18m가 넘는 강풍에 건물 외벽이 싹둑 잘려나갔습니다. 어제 온종일 강풍주의보가 내려진 인천에선 이런 피해 신고가 28건 접수됐습니다. 놀라죠. 여기 다 펜스 쳐놓고 뭐 사람 통행 못하게 하고 막 계속 떨어지니까. 공사장 펜스가 주저앉는가 하며 떨어진 건물 잔해에 차가 파손되는 등 사고가 속출했습니다. 공교롭게도 이곳은 대규모 전세 사기 피해가 발생한 아파트인데요. 관리가 제대로 이루어지지 않아 최근 단전과 단수 피해를 본 세입자들은 강풍 피해까지 겹치면서 불안이 커지고 있습니다. 긴급 조치는 했는데 지금 보시면은 지금 외벽이 탈락된 부분에서 지금 바람 불 때마다 계속 볼록볼록 튀어나오고 이런 상태에서 언제 무너질지 못. 빙판길 교통사고도 잇따랐습니다. 눈길에 8.5톤 트럭이 넘어지면서 차량 7대가 뒤엉켰고 폭설이 온 서해안 지역을 중심으로 사고가 속출했습니다. 어젯밤엔 승객 788명을 태우고 달리던 KTX 고속열차 외부 유리창 일부가 추위에 파손되는 사고도 발생했습니다.